예를 들어서 천장 속 내부 공간에서 저희가 드레인 배관에 대한 구배를 잡아야 되잖아요. 보통은 실외기가 있는 위치에 거의 우수관이 있어요. 우수관 아니면 육가가 따로 있으실 텐데 저희가 드레인 구배를 잡을 때 이렇게 경사를 잡으면서 이제 자연 배수가 될 수 있게끔 그렇게 작업을 하는데, 만약에 실외기실까지 갈 수 있는 드레인 배관 공간이 나오지 않는다 라고 했을 때는 세탁실로 갈 수밖에 없는 상황이 좀 이렇게 발생할 수도 있어요. 그래서 이제 세탁기를 놓을 때 아무래도 바닥에 드레인 배관이 이렇게 쭉 깔려 있다 보면은 좀 설치가 어려운 경우도 있을 수가 있어서 어느 정도 간섭이 생기는지 먼저 파악을 한 다음에 설치를 진행한다 라고 좀 봐주시면 좋을 것 같습니다.